있어요? 맞다. 이거 여기 놔둘 데 있나? 브라임 부장님 차키 딴 데 있죠? 막혔죠? 이 정도면은 전 높이가 필요해. 아 예. 거기서 호흡을 맞추면 제일 좋긴 한데 한 번도 안 타보셔서 지금 처음 타시는 상황에서 이 정도 수량이 아 여기 민물에는 뭐 별로. 예? 손 드세요 손. 손 드세요. 진희 부장님. 둘. 하나만 잡아. 아 됐어요. 됐다. 자 오른쪽. 이거 나만 쳐도 되겠는데. 오. 제가 해야 될 것 같아요 이거. 이 앞이죠? 네, 이 앞. 기준을 왼쪽으로 놨고 자 앞으로 하면은 하나 둘 이런 식으로 해서 호흡이 잘 맞아야지 잘 내려가니까 그 정도 위에 있을 돌멩이다. 앞에 또 돌멩이 하나. 우리가 하나도 안 할까요 지금? 많이 쫓아왔는데 좀 내려갈까요? 어이구. 네. 자 우리 한번 적어볼까요? 하나 둘 하나도 안 해도 되겠다. 내가 뒤에 방향만 잡으면 될 것 같아요. 어?
끝까지 내야겠다 이거. 중간 카누 래프팅 2부 시작했습니다. 네. 한마디 해봐. 네. 자, 스타일링 멈추시고요, 이제. 와우! 우후! 오, 예스! 오, 예! 아, 나 이런 게 너무 좋아. 그러게. 오, 어유, 어이구. 아우, 저희 돌에 걸렸는데 저 양반들. 강사님 근데 준비는 끝났어요? 아 이제 세일링. 아 세일링. 진짜 편하네. 아 나 그냥 엔진이 실난다. 여기 왼쪽 엄지 빨개진 거 봐. 안쪽 왼쪽 엄지 안쪽. 소감이 어때요? 잠깐만 이게 렌즈구나? 뭐 하는 거야? 한번 엎어보려고? 하나 둘 이거 찍어야 돼 이거 찍어야 돼 이거 찍어야 돼 이거 찍어야 돼 와 예! 하나
아 힘들어 씨. 다 살아있나? 오 마지막에 죽였어. 찍었어. 전진. 하나 둘 찍었나? 씨. 어쩐다. 하나 둘 네. 좋습니다. 오 예스. 네, 찍으세요. 제가 컨트롤할게요. 오 예스. 오 예. 오 예. 우후. 우와. 와.
남았어. 됐습니다. 자, 이제 쉬세요. 가자. 자. 자. 나이스. 아, 어려운 구간이었는데 좋았네요. 아주 좋았습니다. 어이구. 그러면 내리세요.